শুহাদায়ে কারবালা, কেমন কারবালা চইল্যে দে বা, 61 হিজরির মাঝে ওই কারবালার ময়দানে আঁর ইমামে হুসাইনরে জরাই দি শরীর মুবারক কারবালার ময়দানত ফেলি রাইক্যে, এইদিকে মাথা মুবারক তীরর আগার মাঝে গাঁথি লই এজিদ বাহিনী অলে এজিদর দরবারত যার। যাইতে যাইতে দামেস্কর মাঝে যখন প্রবেশ গইজ্যে, এডে দেহা যার দে হযরতে মিনহাল ইবনে আমর রাদিয়াল্লাহু তাআলা আনহু চার অই অনেক মানুষ কিছু কাটা কাটা মাথা মুবারক লই এজিদর দরবারত যার, ফুছার লদ্দে, অবা তোঁয়ারা হত্তুন আইস্তে লাইগ্যো দে? হদ্দে আঁরা আইয়্যিদ্দি কারবালার ময়দানত্তুন। এন গরিয়েরে মাথা মুবারক হাডি হাডি তীরর আগার মাঝে গাঁথি লইয়্যে দে। তাদের পরিচয় কি? ও মিনহাল ইবনে আমর, তুঁই কি ন জানো না? আঁরা এজিদর ফক্কত্তুন গেইলাম দে নবীর নাতিন লই যুদ্ধ গরিবার লাই। বড় গরি হঅ, নাউজুবিল্লাহ। ওমা, এত সুন্দর 14 তারিখে চাঁদর নান চেহারা মুবারক দেহা যাদ্দে। তইলে ইবা আঁর নবীর কলিজার টুকরা নাতি ইমাম হুসাইনর মাথা মুবারক। হদ্দে জি জি, কেনে ফাল্লি কলমা ফরি ফরি, মুসলমান দাবি গরি গরি? তোরাও তো নামাজ ফরস দে, মাথাত টুপি দিয়স, মুখত দাড়ি রাইক্কস, জুব্বা ফরি ফরিয়েরে আঁর নবীর নাতির লই কেনে বেয়াদবি গরিত ফাল্লি? আঁর নবীর নাতিরে কেনে জোয়ারাই দিলি? আঁর নবী সোনার মদিনার মাঝে হাঁদের দে ন না, ইমাম হুসাইনর আব্বাজান হাঁদের দে ন না, খাতুনে জান্নাত হযরতে মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা মদিনা শরীফর ঐতিহাসিক কবরস্থান জান্নাতুল বকি শরীফর মাঝে হাঁদের দে। ফুত ফুত বুলি হইয়েরে, আজিয়া এন গরি কেনে নবীর বাগানর মাঝে আঘাত গল্লি, আঁর নবীর কলিজা মুবারকর মাঝে কেনে আঘাত গরিত ফাল্লি? ও মিনহাল ইবনে আমর, বেশি হতা ন হইয়ো, আঁরাত্তুন আখিরাত ন লাগের, আঁরাত্তুন দুনিয়া লাগের দে, আঁরাত্তুন ক্ষমতা লাগের দে, আঁরাত্তুন দুনিয়ার মাঝে শাইন গরি চলা ফরের দে। কি হইতে লাইগ্যো বা? 60 বছর, 80 বছর, 70 বছর হায়াত হন্দি শেষ অই যাইবোই, ইয়ান তো তুঁই টেরও ন ফাইবা। বেশি হতা ন হইয়ো, রাস্তা ছাড়ি দঅ। এন হইয়েনে এজিদ বাহিনী অল যখন সামনে কদম বাড়ার, এইদিকে হযরতে মিনহাল ইবনে আমর বয়ান দেদ্দে, আল্লাহর বান্দা কোরআন শরীফর আয়াত তেলাওয়াত গরের, হন আয়াত হইত ফারন নি? 15 নম্বর ফারার ভিতরে উগ্গো সূরা কাহাফ হদা আছে না নাকি নাই? এই সূরা কাহাফর ভিতরে এমন একটি আয়াত আল্লাহর বান্দা ইবা তেলাওয়াত গরের, বিসমিল্লাহির রহমানির রহিম। أم حسبت أن أصحاب الكهف والرقيم كانوا من آياتنا عجبا। আসহাবে কাহাফর হতা আছে দে, আসহাবে কাহাফ যে হত আশ্চর্য আঁর খোদার নিদর্শন, আমার আল্লাহ আসহাবে কাহাফর, আসহাবে কাহাফ মানি গুহাবাসী, গুহার অধিবাসী, যারা ইমানরে রক্ষা গরিবার লাই জালেম বাদশার হাতত্তুন ইতারা ইমানরে হেফাজত গরিবার লাই গুহার ভিতরে প্রবেশ গইজ্যে দে। আঁর খোদা ওই গুহার ভিতরে তারারে এমন ভাবে ঘুমত রাইক্যে, হ বছর হইত ফারন নি? আমার আল্লাহ বলেন কোরআনুল করিমের ভিতরে, ولبثوا في كهفهم 300 سنين وازدادوا تسعا। বান্দারে, 1 বছর নয়, 2 বছর নয়, 309 বছর পর্যন্ত আসহাবে কাহাফ ওই গর্তের ভিতরে, গুহার ভিতরে ঘুমত আছিল দি। আঁর খোদা 309 বছর পরে ইতারারে আবার জিন্দা গইজ্যে। বড় গরি হন সুবহানাল্লাহ। তন্মধ্যে তফসিরর মধ্যে আসতেছে, একজনর নাম হলো মাকসালমিনা, আরেকজন ইয়ামলিহ, আরেকজন মারতুনাস, আরেকজন বাইনুনাস, আরেকজন সারিনুনাস, আরেকজন জুনুয়ানাস, আরেকজন কাশফিত্তনুনাস। তাদের সাথে একটা কুকুর ছিল, ওই কুকুরের নাম হলো কিতিমির। কুঁইর ইবার নাম কি? কিতিমির। অবা, কোরআন শরীফর ভিতরে কুঁইর ইবার হতা ফইজ্জন্ত আই গিয়ই। বড় গরি হঅ সুবহানাল্লাহ। উগ্গা কুঁইরর হতা কোরআন শরীফত চলি আইস্যে দে। আল্লাহ বলতে লাগলেন কোরআন শরীফের ভিতরে, ওয়া কালবুহুম বাসিতুন যিরাআইহি বিল ওয়াসিদ। ও বান্দা, আসহাবে কাহফর গর্তর মুখর মাঝে যেই কুঁইর বই রইয়ে, কুঁইর ইবা কেন গরি বইস্যে দে হইত্তারন্নি? হদ্দে ইবার সামনের ফা দুনিয়ান এইভাবে প্রসারিত গরি দিয়ারে, ফা দুনিয়ান সামনে টানি দি, ওই গর্তর মুখর মাঝে বই বই আল্লাহর ওলিয়ে গুনরে ফাআরা দিয়ে দে। বড় গরি হঅ, সুবহানাল্লাহ। ওয়া কালবুহুম বাসিতুন যিরাআইহি বিল ওয়াসিদ। হদ্দে কুঁইর ইবা সামনের ফা দুনিয়ান। ওবা, অনরার ঘরর মাঝে যদি কুঁইর থাকে দে অনে খেয়াল গইজ্জন না, কুঁইর বইলে মতো সামনে ফা দুনিয়ান এইভাবে টানি ন দে, এইভাবে সামনে ফা দুনিয়ান টানি দেয়। আসহাবে কাহাফর কুঁইর ইবা কেন গরি বইস্যে, আল্লায়ে ইয়ান ফইজ্জন্ত কোরআন শরীফত হদ্দে। বড় গরি হঅ না সুবহানাল্লাহ। হুজুর, এই কুঁইর ইবার হতা কেনে কোরআন শরীফত চলি আইলো? হারন কিয়া? এই কুঁইর ইবা তো মুহাব্বত গইজ্জে দে আল্লাহর ওলি অলরে। তইলে ওলি অলর লই যারা সম্পর্ক রাখিত ফারিবো, ইতারার দাম বাড়ি যাইবো। ইতারার দাম? আজি শুহাদায়ে কারবালা হইতে লাইগ্যো দে, আঁর নবীর আহলে বাইতরে যারা মুহাব্বত গরিবো, হাসান হুসাইনরে যারা মুহাব্বত গরিবো, ইতারার দাম বাড়িবো, ঠিক না বেঠিক? এডে পূর্ব কাতুরিয়া যদি অনে রাস্তা দি আঁডি যন দি অয়, হঠাৎ গরি দেহা যাদ্দে কোরআন শরীফর উগ্গা জুজদান রাস্তার মাঝে ফড়ি রইয়ে, ওই কোরআন শরীফর জুজদান ইবা দেখন মাত্র আঁর মুরব্বি অল, যুবক ভাই অল, মা খালা মা বইন অল, হনিকিয়ার চোগত যদি ফড়ি গিয়ে দি অয়, মুহূর্তর ভিতরে ইবা মাটিত্তুন তুলি লইবো। ও বাজান, এই কাফড় ইয়ান কিয়ল্লা এন গরি জমিনত্তুন তুলি লইয়ন দে? উজুল্লে, এই হঅর ফাডার দাম তো আগে ন আছিল দি, এন্ডিল্লা খলিফার দুয়ানর মাঝে হত শত শত কাফড়র টুরা দেহা যার, আঁই ইনারে ইজ্জত ন গরি, ইয়ানরে ইজ্জত গরি দি, হারন ইয়ান তো আল্লাহর কোরআনর লই বাইজ্জে, কোরআন শরীফর জুজদান বানাইয়ে, কোরআন দামি দেই, কোরআন লই বাইজ্জে দে হঅর ইয়ানর দাম বাড়ি গিয়ে। এই জুজদান কেনে মেডিত থাকিবো, ইয়ানর জাগা তো আলমিরার উপরে। এন হইয়েরে কোরআনর জুজদান ইবারে মাটিত্তুন বিয়াগ্গুনে তুলি লইবো, ঠিক না বেঠিক? তইলে আল্লাহর কোরআন লই বাইজ্জে দে কোরআন শরীফর জুজদান ফইজ্জন্ত সম্মান বাড়ি গিয়ে নাকি ন বাড়ে বা? কোরআন শরীফর জুজদান ইজ্জত বাড়ি গিয়ে না? বাড়ি গিয়ে। তইলে দামি জিনিসর লই বাজিলি, যিয়ান বেদামি, ইয়ানর দাম বাড়ি যাগই। আজি আঁরা আহলে বাইতরে মুহাব্বত গইজ্জি দেই, আঁরার দাম বাড়ি গিয়ে, আরো বেশি দাম বাড়ি গিয়ে দে। আল্লাহ পাক রব্বুল আলামিন আঁরারে বিনা দরখাস্তে আঁর হায়াতুন নবীর উম্মত বানাইয়ে। বড় গরি হঅ সুবহানাল্লাহ, মারহাবা ইয়া। جلوہ گر ہوں جلوۂ نور خدا، جلوہ گر ہوں یا محمد مصطفیٰ، مرحبا یا۔ উগ্গা কুঁইরর হতা কোরআন শরীফত আইয়্যে মানি অবা। তইলে কুঁইর ইবার দাম বাড়ি গিয়ে দে, আল্লাহর ওলি অলরে মুহাব্বত গইজ্জে দে। হারে মুহাব্বত গইজ্জে দে? ওলি অলরে মুহাব্বত গইজ্জে দে। তো আঁরা যদি নবীরে মুহাব্বত গরি দি অই, আল্লাহর ওলি অলরে যদি মুহাব্বত গরি দি অই, আঁরার দামও ন বাড়িবো না? এতল্লা আঁর নুরুন নবী আঁরাল্লা সুসংবাদ দেদ্দে, إن الجنة حرمت على الأنبياء حتى أدخلها، وحرمت على الأمم حتى تدخلها أمتي. ও বাঁশখালীর জমিনত পূর্ব কাতরিয়ার আঁর কলিজার টুকরা মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, অন্তরের কান দিয়েরে গভীর মনোযোগ দিয়েরে শ্রবণ করুন। আঁর নুরুন নবী হদ্দে, আগামী হালিয়া কিয়ামত যখন কায়েম অইবো, আঁর খোদা সর্বপ্রথম জান্নাতর দরজা খুলি দিবো দে আঁই নবীল্লাই। আঁই নবী প্রথমে বেহেস্তর মাঝে ঢুইক্কুম দে। আঁই নবীর আগে হনো নবী বেহেস্তর মাঝে ঢুকিত ন ফারিবো। ও উম্মত, তোঁয়ারাল্লাই সুসংবাদ হলো, আঁই নবীর উম্মত যারা আছে, ইতারার আগে হনো নবীর উম্মত বেহেস্তর মাঝে ঢুকিত ন ফারিবো। আঁরার নবীর লই বাজিত ফারগি দে তাল্লাই আঁরার দামও বাড়িগে নাকি ন বাড়ে? বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবী হদ্দে, আঁর আগে হনো নবী বেহেস্তর মাঝে ঢুকিত ন ফারিবো। এবং আঁর নবীর উম্মতর আগে হনো নবীর উম্মত বেহেস্তর মাঝে ঢুকিত ন ফারিবো। আল্লাহ পাক রব্বুল আলামিন এন উগ্গো নবীর উম্মত আঁরারে বানাইয়ে দে, ইয়ানল্লা আঁরা খুশি নাকি বেজার? আল্লাহ মুহাব্বত দরুদ শরীফ ফরন, সালাতুন ইয়া। جو سدرہ منتہا جبریل و میکا و سدرہ مبتدا پیارے نبی کا، صلوٰۃ یا علیکم۔ আঁর মুরব্বিঅল, আঁর যুবক ভাইঅল, ইক্কিনি আওলাদে রসুলরে মুহাব্বত গরিবন, আহলে বাইতরে মুহাব্বত গরিবন, আঁর নবীরে মুহাব্বত গরিরি, আঁর নবীয়ে যারারে আসহাবি কান নুজুম হইয়ে দে, এনিল্লা কলিজার টুকরা সাহাবায়ে কেরাম অলরে মুহাব্বত গইল্লে, আঁর নবীর উম্মতর ভিতরে যারা নফল এবাদত গইত্তে গইত্তে আল্লাহর তাকররুব হাসিল গইজ্জে, আল্লাহর নৈকট্য হাসিল গইজ্জে, এরকম ওলিঅলরে মুহাব্বত গইল্লে আঁরার দাম বাড়ি যাইবো, আঁরার দাম বাড়ি যাইবো। এবার চলি আইয়ন, মানুষ ইবা যখন আসহাবে কাহাফর ওই ঘটনা আছে দে, আয়াত ইবা যখন তেলাওয়াত গইজ্জে, অবুক, কি আশ্চর্য হতা, 309 বছর ফইজ্জন্ত ওই গর্তের ভিতরে আঁর খোদায় ইতারারে ঘুমত রাইক্কে, 309 বছর ফরে আবার জিন্দা গইজ্জে। হদ্দে ইয়ান বেশি আশ্চর্য হতা ন না? এন হতে দেরি, আঁর ইমামে হুসাইন রদিয়াল্লাহু তাআলা আনহুর কাটা মাথা মুবারকত্তুন আওয়াজ বাইর অর, ইয়া তালিয়াল কুরআন। ও ভাই, কুরআন শরীফ তেলাওয়াত গইত্তে লাইগ্গো দে, তোঁয়ার হাছে বেশি আশ্চর্য লাগের দে। আসহাবে কাহাফর ঘটনা, আল্লায় 309 বছর ফইজ্জন্ত ঘুমত রাখি, এরফর আবার জিন্দা গইজ্জে। ও ভাই, ইয়ানত্তুন বড় আঁর ইয়ান আরো বেশি আশ্চর্য ন না? আজাবু মিন কিসসাতি আসহাবিল কাহাফি কতলি ওয়া হামলি। ভাইরে, আসহাবে কাহাফ যারা আছিল, ইতারার তো জ্বর আয় ন দে, ইতারার শরীল্লান বরাবর ঠিক আছিল। আল্লাহ ইতারারে ঘুমত রাখি 309 বছর ফরে আবার জিন্দা গইজ্জে দে। ইয়ানত্তুন বড় আঁই ইমাম হুসাইনর ইয়ান আরো বেশি আশ্চর্য ন না? আঁরে জ্বরে দি ফেলাইয়্যে, আঁর শরীল্লান কারবালার ময়দানত রাখি দিয়ে দে। কাটা মস্তক মুবারক ইবা লই এজিদর দরবারত যারগই দি। ও ভাই, ইক্কা চঅ না ভালা গরি খিয়াল গরি। আঁই ইমাম হুসাইনর শরীর ন থাইলেও, আঁরে মরা ন হইয়ো, আঁই জিন্দা, আঁই তোঁয়ার হতা উনির, আঁই বিয়াগ্গুনরে দেখির। আল্লায় শহীদ অলরে এইভাবে জিন্দা রাখে দে। আঁর ইমাম হুসাইনর কাটা মাথা মুবারকত্তুন ফইজ্জন্ত এইভাবে আওয়াজ বাইর অইয়্যে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা। আমরা কোন পথে হব রওয়ানা? হায় হায় মদিনা রাস্তা চিনি না। আমরা কোন পথে হব রওয়ানা? হায় হায় মদিনা রাস্তা চিনি না। মুর্শিদ জানে ঠিকানা, আমরা যাব সোনার মদিনা। লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ কবুল করুন, জোরে বলি আমিন। হইতাম আছিলাম দে, তইলে আঁর ইমামে হুসাইন শাহাদত বরণ গইজ্জে, আঁর নবীর মহব্বতর উঅর জান কোরবান গরি দিয়ে দে, আঁর ইমাম হুসাইনর দাম আরো বাড়ি গিয়ে। বড় গরি হঅ না সুবহানাল্লাহ। এখনো পর্যন্ত জিন্দা আছে না নাকি নাই? আল্লাহ হদ্দে কোরআন শরীফর মধ্যে, ওয়ালা তাহসাবান্নাল্লাযীনা কুতিলু ফি সাবিলিল্লাহি আমওয়াতা বাল আহইয়াউন ইনদা রাব্বিহিম ইউরযাকুন। বান্দারে, আঁই খোদার রাস্তার মধ্যে যারা জান কোরবান গরি দিবো, ইতারারে মরা ন হইয়ো। আল্লাহ কি হইতাম? বাল আহইয়া, বরং তারা জিন্দা, শুধু জিন্দা তো ন, ইনদা রাব্বিহিম ইউরযাকুন, আল্লাহর পক্ষ থেকে রিজিকও আসতেছে। বড় করে বলেন সুবহানাল্লাহ। শুধু জিন্দা দে ন, শহীদ অলর হাছে আল্লাহর পক্ষত্তুন রিজিক আইয়ার। কি আইয়ার দে বা? রিজিক আইয়ার। তইলে শুহাদায়ে কারবালা হইতে লাইগ্যো দে, যারা আঁর নবীর মহব্বতর উপরে কারবালার ময়দানে জান কোরবান গরি দি আঁরারে শিক্ষা দিয়ে দে, হক বাতেল তোঁয়ারা বুঝি লইবা। চাইয়ো দুনিয়ার লোভে, টাকার লোভে ইমান বিক্রি ন গইজ্জো। ইমান কি ন গইজ্জো? বিক্রি ন গইজ্জো। এন এক্কান সময় চলি আইস্যে দে, উগ্গো চার ভিতরে ফইজ্জন্ত ইমান বেচি ফেলার। বড় গরি হঅ না, নাউজুবিল্লাহ। আঁর নবী হদ্দে, ইয়াতি জামানুন আলান নাসি কাল কাবিদি আলাল জামরি। ও উম্মত, এন এক্কান সময় আইবো দে, ওই জামানার মানুষ অলত্তুন ইমানরে রক্ষা গইত্তো হতিন হষ্ট অইবো, হইত ফারন নি? নবী রে নবী, ইমানরে রক্ষা করতে কেমন কষ্ট হবে? আমার রসুল বলেন, হাতের তালুর মধ্যে একটা আগুনের কয়লা রাখতে যেমন কষ্ট হবে, এন অইনর কয়লা রাখতে যেমন কষ্ট অইবো, তার চেয়ে বেশি কষ্ট অইবো দে নিজর ইমানরে রক্ষা গরন্নান। ডানে বামে যিক্কা চাইবা, এনে তোঁয়ারে গুমরা গরিবাল্লাই চেষ্টা গরের। তোঁয়ারে সব সময় নবীর শানর মাঝে কেন গরি বিয়াদবি গরিবো, অলির শানর মাঝে কেন গরি বিয়াদবি গরিবো, হামেশা কোরআন হাদিসর অপব্যাখ্যা এগিন অনর দেমাগর ভিতরে দিবাল্লাই চেষ্টা গরের, মগজ ধুলাই গরিবাল্লাই চেষ্টা গরের। এ হতাল্লাই আঁর নবী এই আখেরি জামানার হতা ইয়ান হই দিয়ে দে, আজিয়ত্তুন 1500 বছর আগে। উম্মত, সাবধান, সতর্ক। শুধু শুহাদায়ে কারবালার মাহফিল গইল্লে অইতো ন, এই শুহাদায়ে কারবালার ভিতরে আঁরাল্লাই কি শিক্ষা আছে, ইয়ানো হাসিল গরন্নান, ইবরত হাসিল গরন্নান দরকার আছে না নাকি নাই? এতল্লাই চাইয়ো, ইমানরে হেফাজত গরা ফরিবো, নিজর ইমানরে রক্ষা গরন্নান বেশি হষ্ট অদ্দে ন না? আঁর নবী আরো হই দিয়ে দে, হদ্দে আঁর উম্মত অলে ওই জামানার মাঝে সকাল টাইমে ঘরত্তুন বারিবো দে, সাজি ফরিয়েরে ইমানদার অইয়েরে, মাগরিবর টাইমর মাঝে ঘরত ঢুকিবো দে, ইমান হারা অইয়েরে বেইমান বনি। বড় গরি হঅ, নাউজুবিল্লাহ। ও ভাইঅল, এই রকম কঠিন সময় চলের দে। এ হতার লাই পূর্ব কাতুরিয়ার মানুষ, আঁই অনুরোধ গইজ্জুম দে, এই রকম মাহফিল যদি চলে, অনে মাহফিলর মাঝে যাইবন, এডে বড় বড় হুজুর তারা তশরিফ আনিবো দে। আজিয়ার প্রধান আকর্ষণ, প্রধান বক্তা শাইখুল হাদিস আল্লামা কাজী মুহাম্মদ মঈনুদ্দিন আশরাফি হুজুর। এত বড় হুজুর বাংলাদেশর মাঝে আর আছে না? ইবাত্তুন বড় ডঁর আলেম আর আছে না? এত আর উগ্গা আলেম ন না? অনরা দাওয়াত দিয়ন দে, আজিয়া হুজুর ওয়াইজ গরিবো দে, হুজুরর নুরানি চেহারা মুবারক চাই চাই অনরা হক বাতেল হারে হয়, ইয়ান বুঝি লইবন, ইয়ান চিনি লইবন, অনরা কদম ধরি ফেলাইবন। হুজুর লাই, ইক্কিনা আঁরারে হই দন না, আঁরা হন দলত গেলে আঁরার ইমান হেফাজত থাকিবো দে? ইমানরে রক্ষা গরন্নান বেশি হষ্ট অই যার গই। হুজুর তারা অনরে সঠিক রাস্তা দেখাই দিবো। আহলে সুন্নত ওয়াল জামাতর পতাকা তলে আইয়ো, তোঁয়ারার ইমান ঠিক থাকিবো। ইবা অইবো দে জন্নাতি দল। আঁর দয়াল নবী সুপারিশ গরি গরি আঁরারে বেহেস্তর মাঝে ঢুকাই দিবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি। আরশের নিচে সিজদায় পড়ে কান্দেন নবী জারি জার, মাফ করে দাও মাবুদ মাওলা উম্মত আমার গুনাহগার। আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা আলি। সাবিলিল্লাহি আমওয়াত। ও বান্দা, যারা আমি আল্লাহর রাস্তায় শাহাদত বরণ করেছে, তাদেরকে মৃত বলিও না, বাল আহইয়া, বরঞ্চ তারা জিন্দা। আল্লাহ, কিভাবে জিন্দা? আমরা তো দেখতেছি অনেক সাহাবায়ে কেরাম এইভাবে জান কোরবান করে দিয়েছেন, তাদের শরীর মুবারক থেকে মাথা মুবারক পর্যন্ত আলাদা গইজ্জে নাকি ন গরে? তো এইভাবে টুরা টুরা গরি ফেলাইয়ে দে, আঁর নবীর চাচা সৈয়দুশ শুহাদা হযরত আমির হামজা রাদিয়াল্লাহু তাআলা আনহুরে টুকরা টুকরা গরি ফেলাইয়ে, কিভাবে জিন্দা? আল্লাহ হদ্দে, ওয়ালাকিন লা তাশউরুন। ও বান্দা, কিভাবে জিন্দা রাখি তোঁয়ারা বুঝি ন ফারিবা। এতল্লা হযরতে ফাতেমা খুজাইয়া রাদিয়াল্লাহু তাআলা আনহা বয়ান দেদ্দে, হদ্দে আঁর নবীর চাচা আমির হামজার মাজার শরীফত গেলাম দে জিয়ারত গরিবার লাই। ওয়াকাফনা আলা কবরিহি, আঁরা হুজুরর মাজার শরীফর পাশে তিয়াইয়েনে সালাম দিলাম দে, ফাকুলনা, আসসালামু আলাইকা ইয়া আম্মা রাসূলিল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও নবীর চাচা সৈয়দুশ শুহাদা আমির হামজা, অনর উপর সালাম। হদ্দে সালাম গইত্তে দেরি, ফাসামি'না কালামান রাদ্দা আলাইনা। এনে মাজার শরীফত্তুন আঁরার সালামর জবাব দিয়ে দে আঁর নবীর চাচা আমির হামজা, ওয়া আলাইকুমুস সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বড় গরি সুবহানাল্লাহ। তইলে শহীদ অল জিন্দা আছে না নাকি নাই? তো আঁরা বিয়াগ্গুন হুসাইনি মুসলমান, ঠিক না বেঠিক হবা? আওলাদে রসুলরে মহব্বত গরিবন, আহলে বাইতরে মহব্বত গরিবন, আউলিয়া অলরে মহব্বত গরিবন, আহলে সুন্নত ওয়াল জামাতর উলামায়ে কেরাম, সুন্নি উলামায়ে কেরাম যারা আছে, তারার মজলিসত যাইবন, মহব্বত গরিবন। আল্লাহ আঁরারে বুঝিবার মতো সঠিক সমঝ দান করুক, জোরে বলি আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।